చిన్న చిట్కానండి, ప్రతి ఒక్కరికి అవసరం ఇది. మన ఇంట్లో గురక పెట్టే వాళ్ళు ఉంటారు కదా, గురక అలవాటు ఉంటుంది కదా కొంతమందికి. ఆ గురక వచ్చేటప్పుడు సౌండ్ తో కొంతమంది పక్కన వాళ్ళకి కూడా నిద్ర పట్టదు. సో ఏం చేయాలంటే, గురుకున్న వాళ్ళు ఒక 2 ఇలాచీలు తీసుకొని వాటర్ లో బాగా మసాలా పెట్టేసి వాటిని బాయిల్ చేసి వడగట్టి ఆ వాటర్ ని తాగండి. అలా ఒక 1 వీక్ ట్రై చేసి చూడండి. ఖచ్చితంగా మీకు 2 days కే రిజల్ట్ కనిపిస్తుంది. ఇందులో అయితే నేను ఆల్రెడీ హాట్ వాటర్ ఉండే, అందుకే హాట్ వాటర్ పోసి స్టవ్ మీద పెట్టాను. మీరు నార్మల్ వాటర్ పోసేసి స్టవ్ మీద పెట్టాలంతే. అవి బాగా మరిగిచ్చేసి రోజు తాగండి. నైట్ పడుకునే ముందు తాగేసి పడుకోండి. మీకు రిజల్ట్ మంచిగా కనిపిస్తుంది. ఖచ్చితంగా ట్రై చేయండి.